มาเบิ่ง มาเบิ่ง บ่แม่นสิเลี้ยง จักบาทละตัวละ ฮะ เท่าใด ให้เราหลายปานใด ก็ให้ 35 อ้ายเจ้าเท่าใด มันก็ 4,000 4,000 บ่ ครับ มื้อนี้ทางเหนือบ่ลงมาเนาะ น้ำท่วมเนาะ คันเดียวก็บ่มี น้ำมันท่วมบ้านในพะเยา แม่น พ่อใหญ่นั่นบ่มาเลย กว้าง ฮะ พะเยาบ่ธรรมดาเลยกว้าง ท่วมเลยเนาะ กว้าง กว้างที่ซอยแง่งาม น้ำท่วมทางภาคเหนือบ่ลงมาพี่น้อง ครับ ถ้าแม่นเรามาเราซื้อได้นี่เนาะ ครับ เท่าได้ 45 ป่ะ ผมเหลือ 40 100 40 100 อันเอื้อยให้ 35 มันต่างกันอยู่ 600 กว่า โอ้ ตัวแม่พร้อมได้นี่ ตัวแม่อีกต่างหากนะ ตัวแม่ โอ้ย มันได้ซ้ำได้ก็ปันกันแน่ ขออย่างเดียว ภาคเหนือบ่ลงมาพี่น้อง พะเยาวันนี้ พะเยาบ่มา มีแต่เวียดนามซื้อกับพ่อค้าในตลาดซื้อกันเอง นั่น ขาย จบ 35 จ่ายกันไปเด้อ ไป แสดงว่า เป้ เดี๋ยวข่อยเอิ้นผัวข่อยได้ก่อนเด้อ ไปเอิ้นข้างก็มา มื้อนี้นายห้างทั้งพะเยาบ่ลงมาพี่น้อง เพราะว่าไอ้น้ำท่วมบ้านเพิ่น เพิ่นก็บ่ลงมา เพิ่นก็บ่ลงมาซื้อกันน่ะ ก็ต้องตามสถานการณ์เนาะ เอา ตัวนี้เพิ่นสายพัฒนาเลย บักใหญ่เลยพี่น้องครับนี่ ตัวผู้นะพ่อเนาะ ครับ ครับ หลายปานใดพ่อ 30,500 ครับ 30,500 เมตร 30 กว่าๆ เนาะ ครับ 30 กว่าๆ มันได้จักปีละ ปีผ่านละเนาะ เป็นลูกบักใดพ่อ บ่ฮู้ ซื้อมาคือกัน 35 เท่าไหร่คะ ฮะ 45,000 ได้ยินแล้ว 35 อ๋อ 4,500 ขวัญจับหน้าตัวผู้ ขวัญสะบักหน้าสะบักหลังมีเด้อ ขวัญหนังบ่าหนังหลัง ปีกว่าๆ อุ้ย ตัวนี้พัฒนาไปเลยเนาะ อุ้ย เรียบดีเนาะ ลง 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 บักพร้าวก็ใหญ่ครับผม 999900 ไม่ได้ห้อย ใส่มาดีๆ ใส่มาดีๆ เลยโทรศัพท์ ใครบอกมาเบอร์โทรเพิ่นนั่น เพิ่นไลฟ์สดนั่น ไลฟ์สดมาแล้วเนาะ เฮ้ย 065 215 215 4423 4423 35 ต่อกันเอาครับ หัวหน้ากิจเมืองอุบล เล็บใหญ่เล็บดีหัวหน้า หัวหน้ากิจเมืองอุบล เอา อายุแข้วคือถอดแข้วอะเนาะ นั่งอยู่มั้ง มันถอดแข้วนะ ควายประมาณปีกว่าๆ พี่น้อง เอา ผู้ใดมักสายนี่ก็พิจารณาพี่น้องครับผม เงียบ เงียบ ว่ามื้อนี้เงียบครับพี่น้อง ไอ้ห่างบ่มาเนาะ ภาคเหนือมิดอิ่มซิมเลยน้ำท่วม บ่แม่นลอยไปกับน้ำนะ บอกว่าเจ้าของควายนั่น ถ้าอยู่พะเยาแม่นเท่านั้นแม่น แล้วซื้อหยังก็คือ พ่อใหญ่หยังก่อ พ่อใหญ่เป๋ง พ่อใหญ่เป๋ง เออ กับพ่อใหญ่พ่นคนหนึ่งเด้อ พ่อใหญ่พ่นซื้อควายทั้งสีขอ สีขอไปขายไอ้พะเยา พ้อเรื่อยๆ ตัว บ่มาเลย บ่พ้อ เห็นเรื่องน้องก็บ่พ้อ น้ำท่วมบ้านว่าซั่น พ่อบ้านอะ เท่าไหร่ล่ะพ่อตอนนี้ โอ้ มันตอนอยู่ ตอนอยู่ กูรูปได้ตอน ต่ออยู่ ต่ออยู่ กินกับพะเยา ได้เลย ได้จักตัว รูป รูปบ่ กูรูปเป็นอยู่คนเดียว สิเซาบ่ เซาบ่เป็น สิเซาเฮ็ดบ่ ตัวใดก็ได้ ตัวรูปบ่รูป มันเซาบ่เป็น เออ ว่ารูป รูป ดูเขาสิปิดกันขายตัวนี้ เท่าไหร่ 45 บ่ ในห้าง ฮะ เพิ่นฮ้องเท่าใด ฮ้อง 40,000 42,000 ตัวสำโพนพี่น้องครับ 42 เอา ตัดสินใจซื้อ ซื้อ ช่วยกัน ช่วยกันนะ เบียด เบียด ซื้อกัน 42 42 มันก็เอาไปตัวผู้ มันก็เอาไปต่อยอด กว่าสิฮอดเวียดนาม มันก็มีค่าใช้จ่ายของมัน คืองัวควายตัวหนึ่งเป็นหยัง เออ แจ้งพี่น้องนิดนึง เป็นหยังมาจังซื้อถืก เพราะว่ามันมีค่าใช้จ่าย เอาข้ามไปตัวละประมาณ 6,000 กว่าเด้ 6,000 กว่าบาท อย่างต่ำ ถามมาแล้ว มันก็ต้องพยายามซื้อถืกที่สุด ซื้อไปแล้วเพื่อจะเอาไปให้มีกำไรแหน่ ค่าน้ำมัน มันค่าใช้จ่ายมันสูง มันบอกกันว่าจังซี่เด้ ต้องเข้าใจมันอยู่ ครับ น้ำพึ่งเรือ เสือพึ่งป่า ราชสีห์พึ่งหนู นี่ก็ขายแล้วตัวนี้ อีตู้นี่ ชุดๆ อุ้ย ตัวนี้ ขายควาย ควายก็จะได้ประมาณคลิปหนึ่งพอดี คลิปควายผมจะลงให้ประมาณช่วง ช่วงของเย็นๆ ครับพี่น้องครับ อีเดียตัวหนึ่ง ควายงามบ่มีบ่เขาเลยมื้อนี้